오늘 뭐 한다고? 동파 육. 고기도 안 먹는 사람이? 돼지 앞다리살 1kg. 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 많은데 꽤? 1kg 꽤 많아. 두고두고 먹겠다. 얘를 기름에 한번 튀겨줘. 오이. 아, 또 크네. 조심조심. 와. 물? 계란 컵이 없으니까 콜라에다 담았어. 500ml. 쌍화탕을 사오라고 그랬는데 우리 집 양반이 원탕을 사왔어. 똑같대. 그놈이나, 그놈이나. 어차피 난 안 먹으니까 내 입에 들어가는 거 아니니까 부어준다 이거. 진간장 2큰술. 큰술 넣어갖고 되나? 술 4초. 됐어. 됐어. 끝났고 이제 여기서 50분 끓여주면 돼. 50분? 해가 니어 지고 있네. 잡초 매트 그니까 한번 깔아야 될 것 같아. 까는 게 편할 것 같은데. 내일은 그러면 모종 더 필요한 거 있으면 사고. 아, 모종이 없어요. 내가 봤어. 그치, 6월달 되면 벌써 들어갔을 때 됐어. 전화를 해서 갖다 달라고 그러던가 얘기를 해야지. 그 전화번호 모르잖아는데. 전화번호 몰라요? 저번에 전화 안 했었어? 대만. 이렇게 다 잘랐는데 그냥. 이게 밑에 걸 잘라야 이게 대가 올라오면서. 이렇게 해서 밑으로 내리면 돼요. 엄청 많아가지고. 되게 많이 심었다. 네. 이것도 그냥 방울토마토를 이렇게 이게 툭툭툭 따면 돼, 얘는. 방울토마토가 동파육에 잘 어울린다는 청경채를 먹고 삶아줄게. 30초 정도만 데쳐주면 돼. 여기다 이렇게 넣고. What is this? 쿠팡에서 샀는데 두 팩에 16,000원대 정도 되고, 그러니까 이게 한 팩에 8,000원대인데 정확히 이야기해줘야 됩니다. 정확히 기억이 안 나. 내가 그건 자막으로 정확히 기억을 자막으로 해야 됩니다. 수리하고 어쨌든 이 한 팩이 2인분 기준이야. 뭐야, 어디 바른 한식? 바른 한식. 음. 뭐 이게 강릉식 짬뽕 순두부찌개인데 좀 유명하대 이게. 내돈내산. 내돈내산. 조리 시간은 14분. 860g. 이걸 보면 정품. 강릉 또 순두부가 알아주지. 순두부가 한 봉이 통째로 들어있어. 이렇게 강릉 체가 순두부 한 봉지. 그리고 이게 이제 해물 순두부기 때문에 이렇게 해물팩. 오징어와 새우 들어있고 이렇게. 그다음에 양파, 대파. 대파. 근데 이게 되게 싱싱하다. 굉장히. 그러네. 엄청 싱싱해. 그러게. 그다음에 요거는 소스. 뭐 양념이겠지. 소스. 준비된 재료는 씻어왔고. 이제 들어있던 양파를 썰어주고 먹기 좋게. 어떻게 썰어야 될까?
썰어 놓은 거 먼저 넣고 볶아 이렇게 한번 볶아주래. 풍미를 더해주기 위해서. 약 2분. 되게 붉게 보인다. 새빨간해. 소스가 딱 순두부 소스 같아. 그다음에 이제 해물 넣고 요것도 1분 볶아주래. 맛있겠는데? 순두부 들어갑니다. 순두부가 양이 꽤 많다. 순두부가 좀 포슬포슬하다는? 이제 이렇게 해갖고 아 정말 딱 2인분이네. 양이 적은디? 나야 충분해. 0.5인분씩 먹으면 되는 거야. 해삼이 졸김. 야 맛있게 끓고 있네. 이 계란 하나 탁 넣어야 되는 거 아닌가? 계란 안 넣어도 될 것 같은데. 오 야, 색깔이 몽롱한데? 진갈색인데 진갈색. 50분 정확하게 50분. 불을 끌게요 이제. 다 됐겠지? 됐어. 보쌈 무김치. 집에서 담가온 거. 그래서 내가 담아왔지. 이런 거. 그래. 바닥에 깔아주고. 넓적넓적 이렇게 펴서 깔아주는 거 아니고 그냥 이렇게 까는 거야? 이렇게 깔던데 보니까. 어차피 내 입으로 들어갈 거 아니니까. 아유 웃겨라. 그럼 언니가 썰면 될 것 같아. 얇게 쓰세요, 얇게. 야 오. 탱글탱글한데. 잘 익은 건가? 음. 오. 오. 와! 와! 아니야, 그거 아니야. 우와, 우와! 우와. 대박! 푸짐한 밥상이다. 자, 이제 먹어. 저기 보쌈 무김치도 좀 엉거려요. 완전 부드러워요. 그래요? 그래? 네. 이 냄새 하나도 안 나. 그럼 다 그러더라고요. 오, 되게 씨. 맛있다고 그러면? 이렇게 해서 소주 한 잔 따라가. 이거 내 거야. 자, 오, 우와. 우와. 아우, 팔이! 얹었어? 보쌈김치 올렸어? 보쌈김치랑 같이 먹는 거야. 뜨거. 응? 짬뽕 순두부 맛이야. 짬뽕 맛? 응. 오케이. 나비야. 씨, 거기까지 안 온다. 나비야. 삶아서 간이 오히려 이렇게 더. 나비야. 간이 약간 있지 않아요? 그냥 먹어도 그 간이 있을 텐데. 잘 보여줘야지 그 쌈을. 야, 이렇게 보여주다 마냐. 내가 한 발 늦은 거지. 맛있어? 순삭이네. 천상 고양이네 지금. 일로 와. 귀때기 보니까 저기 고양이 맞구만. 노을이 아니라 일출 일출 같다, 일출. 해가 들어가는 거야? 아니면 달이 나오는 건가? 뭐가? 저거 달이 나오는 거야? 해가 들어갈 해가 들어가는 거지. 몰라 그런 거. 내가 무슨 밥순이냐? 들어갔다. 되게 금방 들어간다. 아니야, 저기 원래 구름에 들어왔어. 그러니까 구름에 가린 거야. 원래 산 밑으로 떨어져야 되는데. 그래?
역시 채 써는 건 어려워. 그 해봐, 내가. 어? 해볼래? 해봐. 빨리 와봐, 해봐. 소스 해야 되는데. 손 씻고 와, 빨리. 간이 즙을? 되게 했구만 그냥. 짜. 손 짭짤하네. 씻었어. 야, 토마토 그 주스 먹어도 되겠다. 조그만 거 하나. 채 썬 거, 짠 거. 꽉 짜가지고. 한 꼬집. 한 꼬집 정도. 소금. 한 꼬집 반이랬는데? 근데 얘는 양이 적잖아. 네. 됐어. 이씨, 안 되는데? 뭐야, 이게? 그래. 그렇지. 세게 밀어야지. 확 밀어야지. 뚜껑 열어봐봐. 어떻게 갈렸나. 좋아, 좋아. 내가 할까? 해줘봐. 2개 해야 돼. 이게 되게 재밌어 보여갖고 하는 거야. 빨리 해주세요, 아저씨. 시끄러워 좀 잘 갈아주세요. 잘 되네, 이거. 좋네. 짜줘야 돼. 오, 이거 강판 좋네. 오, 많이 나오네. 소금 2꼬집. 꼬집. 2꼬집. 감자를 채가 얇게 썰려가지고 맛이 있을 것 같기도 하고 바삭할 것 같은데? 바삭하네. 어떻게 그래서 뭐 5분 절이래. 절여? 됐어. 와, 고구마가 이거. 우와, 냄새. 냄새 좋아. 우와! 우와! 우와, 우와! 이거구나. 우와. 오. 야, 아니구나. 제대로인데? 제대로인데? 야. 와. 한번 먹어봐. 되게 보슬보슬하니 맛있겠다. 근데 소금 찍어 먹어야 되잖아. 자기는 소금 좋아하잖아. 어, 이거 소금. 소금이. 먹어봐. 소금 너무 많이 묻히지 말고 적당히 묻히고 어떻게 먹지 말고. 어, 맛이 한번 끝내주겠지 뭐. 맛있겠다. 오! 어때? 포슬포슬해? 너도 먹어봐. 설탕 감자, 설탕 감자? 맛있어. 야, 이거 고구마보다 더 맛있구나, 이게. 근데 너무 뜨거운디? 와. 고구마보다 더 맛있어요. 나눠 먹자. 씨. 뜨거. 여기. 맛있지? 오, 고구마 저리 가라지? 힘내준다. 소금을 찍어야 돼. 어우, 포슬포슬해. 이 감자 좋네. 맛있는 감자네. 최 셰프 이제 최 셰프 차례야. 그리고 요거 내가 아까 썰어왔는데 원래 쪽파 뭐 이런 거 넣는다고 그러는데 나는 여기 대파하고 그 청양고추하고 송송 썰어왔어. 자, 빨리 와. 자기가 이제 자기 해야 돼. 여기서 할 거라니까? 붙이면 돼 이제. 자, 이제 옮겨서. 자, 드세요. 내가 할까? 그만큼만 해? 오. 맛있게. 전분 때문에 달라붙을 거야.
이거 아까 가산을 갈았잖아. 가산을 갈고 나니까는 그 냄새. 전분 같은 거 안 해? 응? 밀가루 살짝 해야 되지 않아? 없어 밀가루. 이게 되겠어? 다시 모양 만들. 야, 바삭하겠다, 근데. 맛있을 것 같아. 찌끔만 뿌리는 거야 찌끔만. 맛있을 것 같다. 오, 너무 감자를 너무 얇게 썰나? 맛은 있을 것 같은데? 너무 맛있는 거 아니야? 한번 더 뒤집어. 이게 안으로 들어오는 건 아니겠지? 와, 전을 붙였는데 하필 비가 오네? 딱 비가 오네? 하필이 아니고 마침 비가 마침 비가 오네, 이것도 하필 비가 오네. 전을 붙였는데 마침 비가 와. 한지? 앞이 안 맞는지? 하필이면 어우, 씨, 분위기 있어, 분위기 있어. 먹어봅시다 빨리 와. 분위기 있어, 오! 기가 막히게 먹어봐, 언니, 먹어봐. 이거 앉아봐봐. 자, 한번 잡숴봐. 조금만 먹을게. 부리라고 해. 먹어보도록 하겠습니다. 맛있나? 아, 맛있다. 너무 맛있어. 맛있어? 맛있어. 바삭해. 맨날 맛있지 뭐, 우리는 뭐. 생각보다 바삭해. 안 바삭할 줄 알았는데. 맛있어? 맛있어. 맛있어. 와, 이거 별미인데? 이야. 아까처럼 기름은 안 나지만. 아까보다 식었다. 근데 좀 식었어. 아까 따뜻할 때 먹었어야 되는데. 쓰러진다 그래서 안절뱅이수. 앉았을 때만 잘 먹고 멀쩡하고 일어나면 때 쓰러져. 그게 안절뱅이수라고 그래요. 그래서 그걸 하고서 술을 안 마셔가지고. 처음에 너무 놀래갖고. 아, 나 술을 못하는구나. 아, 저도 진짜 많이 토했죠. 했잖아요. 그러니까 술을 이겨내질 못하는데 그냥 처음에 먹는 그냥 그러셨다고요? 오기로 먹는 거예요. 그냥 오기로 먹고 진짜 변기를 잡고 막 울어요. 아, 이게 딸기 근데 머리가 자꾸 머리 때문에